సో చూసారు కదా ఈ హెలికాప్టర్ మీకు ఎలా నచ్చిందో. ఈ హెలికాప్టర్ సమ్మర్ వెకేషన్స్లో మీరు ఎక్కడికైనా కానీ టైం పాస్ చేయకుండా ఇలాంటి చిన్న చిన్న ప్రాజెక్ట్స్ చేస్తూ ఉండండి. మీ డాడీతో హెల్ప్ అడగండి. ఈ ప్రాజెక్ట్ చేయడానికి మా డాడీ నాకు హెల్ప్ చేశాడు. హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు యువరాజ్ ఛానల్, యువర్ వాచింగ్ SRITECH క్రియేషన్. సో నేను ఈరోజు హెలికాప్టర్ని చేశాను, అది మీకు చూపిస్తాను. అది ఎలా తయారు చేయాలో నేను నేర్పిస్తాను ఫ్రెండ్స్. మొత్తం వీడియో చెప్తాను. అలాంటి మీరు చిన్న చిన్న హెలికాప్టర్స్ ప్రాజెక్ట్స్ అవన్నీ చేసి టైంపాస్ చేయకుండా ఇలాంటివి చేయండి. సో కమాన్, లెట్స్ సీ ద వీడియో.
ఈ హెలికాప్టర్ చేయడానికి మా డాడీ హెల్ప్ తీసుకున్నాను మీరు కూడా మీ డాడీ హెల్ప్ తీసుకొని ఇలాంటి చిన్న చిన్న ప్రాజెక్ట్ చేస్తూ ఉండండి. ఇలాంటి ప్రాజెక్ట్ మనం చేసి స్కూల్కి చూపిద్దాము, అప్పుడు మీకు చాలా మార్క్స్ వేస్తుంది మీ టీచర్. ఇలాంటిది చిన్న చిన్న ప్రాజెక్ట్ చేస్తూ ఉండండి. ఎప్పుడు టైంపాస్ చేయకుండా ఇలాంటి చిన్న చిన్న ప్రాజెక్ట్ చేస్తూ ఉండండి. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, కామెంట్ సబ్స్క్రైబ్ పెట్టండి. సబ్స్క్రైబ్ పక్కన బెల్ ఐకాన్ ప్రెస్ చేయడం మర్చిపోకండి. థ్యాంక్స్ ఫర్ వాచింగ్ యోగరాజ్ సైనింగ్ ఆఫ్. జై హింద్.